ทุกคนถ้าเมื่อได้ยินได้ฟังธรรมแล้ว เพิ่นเว้าความจริงของทุกชีวิตสรรพสัตว์ ให้ได้รู้แล้ว ให้ได้ยินได้ฟังแล้วก็นำธรรมะนี่เข้าไปเปลี่ยนแปลงปรับปรุงชีวิตของเจ้าของเอง คำว่าธรรมนั่นแหละก็คือความจริงของทุกชีวิตสรรพสัตว์ เกิดแล้วต้องแก่เจ็บตายเหมือนกันทั้งเบิดทั้งสิ้น บ่มีเปลี่ยนแปลง เป็นแบบนี้เบิด ธรรมะความจริงของทุกชีวิต การกระทำสิ่งใด เฮาก็ต้องได้รับผลของการกระทำสิ่งนั้น เรียกว่าสัตว์โลกเป็นไปตามกรรม ฉะนั้นพวกเฮาต้องเป็นผู้นำของตนเอง เฮานี่ ทุกคนนี่ ล้วนแล้วแต่นำตนเองมาเกิดเอง บ่มีผู้ใดดลบันดาลให้เฮาเกิด สิเกิดเป็นเศรษฐี สิเกิดเป็นยาจกบริโภคคนขอทาน สิรวยหรือสิปานกลาง ล้วนแล้วเกิดขึ้นจากการกระทำของเฮาเอง บ่มีผู้ใดดลบันดาล แต่ว่าเฮานั่นน่ะ บ่รู้ความเป็นจริง ก็เลยมีแต่โทษสิ่งอื่น โทษสิ่งศักดิ์สิทธิ์ โทษเทวดาว่า บ่มีตาบ่ กูทุกข์กูยาก คือบ่ดลบันดาลนั่นนี่ให้กู โทษพระพรหมว่าบ่เหลียวโตนเจ้าของ หลายอย่างนั่นแหละ อย่างว่า เวลากระทำสิ่งใดแล้วบ่ได้ดังใจ ก็โทษผู้อื่นว่าผู้อื่นขัดขวาง เป็นนำอีนั่น เป็นนำบักนี่ เป็นนำผู้นั่น เป็นนำผู้นี่ แล้วก็โทษหลายๆ อย่าง โทษร้อนเกินไป แดดเกินไป โทษหนาวเกินไป โทษฝนตก โทษน้ำท่วม โทษไปเบิด นี่คือความบ่รู้นะ ฉะนั้นเฮาเมื่อได้ยินได้ฟังธรรมแล้วก็นำไปปรับปรุงความเห็นเจ้าของใหม่เด้อ สัตว์โลกเป็นไปตามกรรม การกระทำทั้งปวงล้วนแล้วแต่เกิดจากจิตเจตนา คือความคิดเฮาเอง เฮาเป็นผู้นำเฮาเองมาเกิด บ่แม่นผู้ใดนำมาเด้ เจ้าของเอง บ่สร้างเอง จั่งซั้นล่ะ เกิดมาก็บ่แม่นเกิดมาธรรมดา บ่แม่นเกิดมาเปล่าๆ แบบเกิดมาแล้ว เกิดมาแล้วยังเอาโรคภัยไข้เจ็บมาเหน็บไว้ในร่างกายอันนี้อยู่ แม่นบ่ล่ะ เกิดมาแล้วก็เอาความเจ็บ ความปวด ความป่วยมานำเจ้าของอีก นั่นแล้วแต่เป็นผลของกรรมที่เจ้าของเฮ็ดไว้ทั้งเบิดนั่นล่ะ คนที่มีโรคมากๆ อยู่ในร่างกาย ก็แสดงว่าไปลัก ไปปล้น ไปจี้ ไปฆ่า ไปรังแก ไปข่มเหง ไปทรมานสัตว์ต่างๆ ที่ตัวเองเคยกระทำไว้นะ กรรมอิหยังของกูเด้ แม่นบ่ล่ะ ก็กรรมเจ้าของเฮ็ดเองนั่นแหละ คือการกระทำของเจ้าของเฮ็ดเอง โดยจิต โดยเจตนา นั่นแหละ จั่งว่าเฮาต้องเป็นผู้นำตัวเอง เอาธรรมะ เอาความจริงที่เพิ่นแสดงนั่นแหละ ไปเปรียบเทียบกับประสบการณ์จริงในชีวิตจริงของเจ้าของเอง ต้องไปเปรียบเทียบเจ้าของเด้ บ่แม่นไปเปรียบเทียบผู้อื่นเด้ ผู้อื่นนั่นน่ะ เบิ่งจัก 10 เปอร์เซ็นต์ เบิ่งเจ้าของ 90 นะ เบิ่งเปรียบเทียบ เบิ่งตรงใด เบิ่งตรงเจ็บ แก่ ปวด ตาย ป่วย ตายเหมือนกัน นี่ ความบ่ต่างกันเลยนี่ เหมือนกันเบิด บ่ว่าสัตว์ บ่ว่าคน สัตว์เดรัจฉานก็ป่วยคือกันแหละ เพียงแต่เฮาบ่เข้าใจมัน ทุกๆ คนก็เกิดมาป่วยเบิดเลย เศรษฐีร่ำรวยเพียงใดก็ช่าง ป่วยคือเก่า ตายคือเก่า ต้องพลัดพรากจากสิ่งที่รักเหมือนกัน แม่นบ่ล่ะ ต้องตายจากสิ่งที่รัก สิ่งที่รักก็ตายจากเฮาเอง นั่นน่ะ นั่นเรียกว่านำธรรมะ นำข้อคิดนี่ไปปรับปรุงตัวเอง สิ่งที่ควรปรับปรุงที่สุดคือความคิด คือความเห็นนั่นเอง เข้าใจบ่ล่ะ สัมมาทิฏฐิคือความเห็นตามความเป็นจริง คิดตามความเป็นจริง พูดวาจาก็ต้องตามจริงอีก การกระทำก็ทำตามความเป็นจริง แต่ก็เป็นไปเพื่อความบ่เบียดเบียน ให้ผู้ใดเดือดร้อนเสียชีวิตและทรัพย์สิน สัมมากัมมันโต สัมมาอาชีโวก็ประกอบอาชีพอันใดก็ช่าง ที่บ่เป็นไปโดยการเบียดเบียน ให้ผู้อื่นเสียชีวิตและทรัพย์สิน สัมมาอาชีโว สัมมากัมมันโต วายาโม ความเพียรพยายามต่างๆ ก็ต้องมีความเพียรที่มันเห็นเป็นรูปธรรมจริงๆ บ่แม่นเพียรพยายามที่สวดมนต์ขอร้องอ้อนวอนให้สิ่งศักดิ์สิทธิ์ดลบันดาลจั่งซี้ สัมมาสติ ตรวจสอบระลึกนึกคืนหลังบัดนี้ คือเอา เอิ้นว่าสัมมาสติระลึกนึก นี่แหละที่ได้ทำแล้วก็หันเข้ามาระลึกนึก โอ้ ชีวิตจริง แต่เก่ากูทำทานหยังก็มีแต่ขอ ซ้ำพ้อกูบ่พ้นทุกข์จักเทื่อ อยากได้หยังก็มีแต่ฝากความหวังไว้กับสิ่งศักดิ์สิทธิ์มั่ง กับคนอื่นมั่ง บ่เข้าใจว่าตัวเองต้องเฮ็ดเองเนี่ย นี่คือเอิ้นสติระลึกผิดชอบชั่วดี ระลึกหาเหตุ ที่เป็นหยังคือผิดหวัง ที่เป็นหยังคือสมหวัง ผิดหวังและสมหวังเป็นแบบใด ขี้เกียจอยากได้ดี มีที่ไหน แม่นบ่ซั่น มีแต่ขยันหมั่นเพียรอดทนเท่านั้น ตัวจั่งได้ดี จั่งซี้แล้ว นะ มันก็เป็นสัมมาสมาธิเอง เข้าใจบ่ล่ะ ถ้าเฮาคิดระลึกถึงตามความเป็นจริงแล้ว จิตมันก็ตั้งมั่น ตามความเป็นจริง ตั้งมั่น บ่หวั่นไหวกับอื่นๆ อีก โลกธรรม บ่หวั่นไหวกับคนที่ชักจูงชักชวนไปทางให้เคารพนับถือผีสางนางไม้เทวดาอินทร์พรหมทั้งหลาย ไปทำพิธีต่างๆ สะเดาะเคราะห์ แก้บนหม่องหั้นหม่องนี้ หรือไปบนบานศาลกล่าวหม่องหั้นหม่องนี้ ทำพิธีถวายของ ลำนั่นนี่ บูชาหัวหมูหูหมู จั่งซี้ มันก็บ่หวั่นไหวกับสิ่งนี้ แม่นบ่ล่ะ ไปดูดวงบ่ ไปแก้สะเดาะให้เพิ่นอาบน้ำมนต์ให้บ่ มันก็บ่มี มันก็บ่หวั่นไหวตั๊ว นั่นแหละ มันก็เป็นสัมมาญาณะ เห็นหนทางแห่งความบริสุทธิ์หลุดพ้นตามความเป็นจริงแล้ว เมื่อมันเห็นหนทางนี่ มันก็เข้าสู่สัมมาวิมุตตินั่นตั๊ว นั่นแหละ สัมมาทั้ง 10 ก็เลย บ่แม่นมรรคมีองค์ 8 ธรรมดาเด้ มีองค์ 10 เลย เขาเจ้าเว้าแต่มรรคมีองค์ 8 บ่ เฮานี่เว้ามรรคมีองค์ 10 ถ้าได้ 8 แล้วมันก็เป็น 9 ก็เป็น 10 ไปตั๊วเนาะ นั่นแหละ ให้เป็นผู้นำตัวเอง คือการสิทำบุญทำทานสิ่งใดก็แล้วแต่ ให้ทุกคนเป็นผู้นำตัวเอง ได้ยินได้ฟังธรรมแล้วนี่ แจกแจงรายละเอียด เบิดทุกซอกทุกมุมนั่นล่ะ ถ้าคนฟังติดตามมาเลย บ่แม่นฟังเทื่อเดียวสิเข้าใจได้ง่ายๆ เด้ ถ้าเว้าพื้นนินทากันนี่ ฟังเคิ่งเทื่อก็ได้ บ่พอเทื่อดอก หูปิ้งไปปุ๊บ เข้ากลุ่มกันปั๊บ เป็นอันเดียวกันปั๊บปั๊บ แม่นบ่ นั่นแหละ ทุกคนเป็นผู้นำตนเอง สิไปทำทานทางใด สิไปทำบุญทางใด ลงใจเชื่อใจเจ้าของเอง มั่นใจในสถานที่นั้นๆ ในครูบาอาจารย์นั้นๆ ก็ไป พระเจ้าปเสนมันถามพุทธเจ้าว่า เฮ็ดบุญหม่องใดได้ผลมากพระเจ้าข้า ทำที่ตัวเองศรัทธาเด้ เข้าใจบ่ล่ะ ที่ตัวเองศรัทธานั่นแหละ มันลงใจ มันบ่เคลือบแคลง มันบ่สงสัย แม่นบ่ล่ะ ที่ตัวเองเชื่อ เอ้า องค์นี้แหละ กูมั่นใจแล้ว ก็มั่นใจในตนเองนั่นเด้ล่ะ แม่นบ่ซั่น บ่มีไผบังคับตั๊ว นั่นแหละ เหมือนอดีตนิทานต่างๆ นั่นว่า กษัตริย์องค์นั้นใส่ขี้เหล้าเมายา มันบ่ได้ว่ามันสิ แต่ว่ามันเอาผ้ากาสาวพัสตร์มาห่ม มาหาขอกิน เห็นบ่ล่ะ ซุมื้อ ซุมื้อ กษัตริย์องค์นั้นก็ใส่ซุมื้อคือกัน แล้วมีมื้อหนึ่งก่อนสิตายจักเดือนนี่แหละ บอกเสนาอำมาตย์ไปเบิ่งดู พระองค์นั้นเพิ่นฉันหม่องใด เพิ่นอยู่เป็นจั่งใด ความเป็นอยู่เพิ่นเป็นแบบใด เสนาอำมาตย์มันก็ไปแอบเบิ่งแม่นบ่ล่ะ ห้วย เข้าป่าไปแล้วมันก็บังโพน มันก็เปลื้องผ้าออก ถอดผ้าออก ถอดผ้ากาสาวพัสตร์ออก แนวใดดีๆ มันก็อยากไปกินแนวใดอันเป็นตาแลกเหล้าแลกยาได้ มันก็เอาไปแลก นั่นล่ะ มันมาตั๋วติบาดนี้ อันเสนาอำมาตย์อันนั้น ย้านพระราชาเสียใจเด้ซั่น เป็นจั่งใดเสนาอำมาตย์ อุ้ย พระเจ้าข้า พระอรหันต์องค์นั้นไปถึงหน้าที่ป่าเป็นแดนที่สงบแล้ว เหาะลอยขึ้นไปสู่อากาศว่าซั่น เห็นนะ พระองค์นั้นเป็นพระอรหันต์นะ ทางนี้ก็เกิดความปลื้มปีติขนพองสยองเกล้าขึ้น นั่นแหละ ก็ระลึกนึกถึงทานที่ตัวเองทำได้บัดนี้นั่น บัดสิตายก็นึกถึงทานที่ตัวเองเฮ็ดไว้ว่าได้ใส่บาตรพระอรหันต์ว่าซั่น แต่ความจริงผู้รู้จริงๆ นั่นคือเสนาอำมาตย์พุ้น หูย บักขี้เหล้าเอ้ยนะ ความหมาย หางบ่เว้า ผู้นั้นตายแล้วนึกถึงบุญ นึกถึงทานที่เจ้าของเฮ็ดไว้ ไปสวรรค์ นั่นแหล้ว แต่ว่าย้านเสียประเพณีกษัตริย์ บาดนี้ เสนาอามาตย์ผู้นี้ก็ขึ้นมาเป็นกษัตริย์แทน ก็เลยต้องรักษาประเพณีการให้ทานเอาไว้ เห็นบ่ล่ะ มันก็มีมาจั่งซั้นแหละ แต่ว่าบ่ได้ให้ด้วยความศรัทธาเด้ คือมันฝังใจอยู่แล้วว่าเจ้าของเคยเห็นแบบนี้ คิดว่าผู้อื่นสิเลวทั้งเบิดเหมือนผู้นี้ เข้าใจบ่ล่ะ เพิ่นไปเห็น แล้วพระอรหันต์จริงตี้ พระปัจเจกพุ้นบาดนี้ ก็ใส่ไปเรื่อยแหละ ต่อมาก็ ใส่ไปก็เท่านั้น ก็คือกันเบิดนั่นแหละ นั่น จั่งซั้นแล้ว ต่อมาก็ว่าเรื่องโดยราชการนั่นนี่ก็แต่งให้ผู้หนึ่ง แต่งให้อำมาตย์อีกผู้หนึ่ง ถ้าพระอรหันต์องค์นั้น พระปัจเจกองค์นั้นมาให้เจ้าแต่งของใส่บาตรซุมื้อ อย่าขาดประเพณีเด้อ นั่นเป็นการรักษาราชประเพณีไปได้บาด แต่ว่าเป็นประเพณีของกษัตริย์เด้ เพิ่นเป็นกษัตริย์แล้ว แต่ว่าในใจบ่ได้คิดถึงจักเทื่อดอก ในใจบ่ได้คิดถึงจักเทื่อ พุ้นละ บาดสิตายมาก็แบบเดียวกันล่ะ ถาม เป็นได้ไปใส่บาตรพระอันนั้นน่ะเนาะ บัดนี้ผู้นี้เว้าความจริงตี้ เป็นพระปัจเจกองค์ของแท้ ผมติดตามเข้าไปแล้ว พระองค์ท่านมีกิริยามารยาทสวยงามเรียบร้อย แลซ้ายแลขวาเป็นอย่างดี เข้าที่มุงบังแล้วก็เหาะลอยขึ้นไปสู่อากาศ พุ้นล่ะ ที่บ่พระ ไปฉันบิณฑบาตอยู่ภูเขาคันธมาศพุ้นล่ะ พระเจ้าข้า ทางใจมันบ่เชื่อ จักว่ามันไปเคยเห็น มันเข้าใจว่าสิเป็นเหมือนกันทั้งหมดนั่นแหละ เฮ้ย ตั๋วกูเลย ว่าซั่น แต่ก็บ่เว้า ว่าในใจนี่ เห็นบ่นี่ เป็นเรื่องของใจทั้งเบิดนี่ เห็นบ่ เป็นเรื่องของใจ เป็นเรื่องของจิตทั้งเบิดนี่ เรื่องบุญเรื่องบาปนี่มัน จะมาเว้าปานว่ากูบ่ฮู้หลาย กูฮู้จักกว่ามึงพุ้นเด้ คิดไปในใจ มันสิอรหันต์แม่งมาแต่ทางใด พวกขี้เหล้าเมายาหาขอทาน นี่ ตายซ้ำ ตกนรก นี่ใส่บาตรอรหันต์แท้บัดนี้ กษัตริย์องค์ต่อไปก็เสนาอามาตย์ผู้นี้ล่ะ ขึ้นมาเป็น ก็เลยรักษาเป็นราชประเพณีของประจำเมือง จึงเกิดการดีมาเลยตลอด เห็นปะ จั่งซั้นแล้ว เนี่ย ทุกอย่างอยู่ที่ใจเฮา นะ ฉะนั้นทุกคนนำไปตัดสินใจเจ้าของเอาเอง ความคิดนี่ บ่มีไผบังคับกันได้เด้ ความคิด ความเชื่อนี่บังคับบ่ได้ ถ้าสิเปรียบเทียบแล้วเหมือนดังว่า คนพวกอื่นๆ นี่ แม้นสิมีสำเนาทะเบียนบัตรประชาชนเขานั่น ทะเบียนบ้านเขา ประชาชนเขาว่าศาสนาคริสต์หรือศาสนาอิสลามก็ช่าง แต่ว่าเขาเข้าถึงความจริงแล้ว อยู่ที่จิตเขาพุ้นเด้ อยู่ที่ความเชื่อ อยู่ที่ความลงโต อยู่ที่ความลงใจของเขาพุ้นเด้ว่า นี่ต้องเป็นแบบนี้เท่านั้น อย่างอื่นบ่เป็น แต่ว่าก็ทำไปตามความอยู่รอดของกายเขาซื่อๆ เห็นบ่ล่ะ ทำไปตามสิ่งแวดล้อมนะ ทำไปตามนั้นซื่อๆ เด้ เพื่อความอยู่รอด ก็เฮ็ดไปนั่นแหละ แต่ความจริงเขาก็ปฏิบัติธรรม เห็นบ่ คือมาหาเฮา เฮาก็เห็นๆ อยู่นั่นแหละ บางคนก็มาถามว่าคนนี้เป็นศาสนาคริสต์ปฏิบัติธรรมได้ไหม บาดเฮาถามว่าศาสนาคริสต์เนี่ยเกิดแล้วแก่ไหม เจ็บไหม ป่วยไหม และตายไหม เกิดแก่เจ็บตายป่วยเหมือนกัน นี่คือความจริง นี่คือธรรม ไม่เกี่ยวกับศาสนา นี่ แล้วก็เฮาก็อธิบายจั่งซี้ให้ฟังบ่ล่ะ เวลามีคนรักไหม คนที่เฮารักนะครับ มีใครมั่งครับ พ่อกับแม่ แน่ เวลาพ่อกับแม่ตายนี่ ร้องไห้ตามไหม ร้องไห้ ทำไมจึงร้องไห้ คิดถึงบุญคุณที่ท่านเลี้ยงมา แน่ มันก็มีอยู่ไหม แม่นบ่ล่ะ จั่งซั้นแหละ คือความจริงเด่น ธรรมะก็เรียกว่าความจริง เคยโดนทิ้งไหม เฮาก็ถามคือกันนะ เคยถืกอันเมียป๋าบ่ ถืกผู้สาวถิ่มบ่ ก็เคย เสียใจไหม เสียใจ แน่ ก็เสียใจคือกันอยู่ไหม แม่นบ่ล่ะ จั่งซั้นแล้ว เป็นหยังคือเสียใจ เอา นะ เขาอย่างงั้น เขาอย่างงี้ซั่น เห็นบ่ล่ะ เฮาตอบบอกให้ ไม่ใช่เขาอย่างงั้นเขานี่ ตัวเองไม่ได้ดังใจ จากคนที่เคยรักกลายเป็นคนที่เกลียด แม่นบ่ เฮาถาม แม่น เป็นหยังคือเกลียดเขา เพราะเขาไม่ทำตามใจตัวเอง เพราะตัวเอง คำว่ารักนั่น มันไม่ใช่รักนะว่า อันนี้หวังครอบครองไว้สนองตัณหาตัวเอง แค่บำรุงบำเรอกามเท่านั้น นี่เฮาบอกตามนี้เลยเด้บัด แน่ เขาเข้าใจความจริงอยู่เด้ล่ะ โอ้ เป็นจั่งซั้นอีหลี กูนี่หึงหวงไว้แต่เอาผู้เดียว เขาเฮ็ดผิดใจกู กูเคียดเขา สมมึงบ่ได้ฮักเขาดอก มึงฮักมึงเอง แน่ แม่นบ่ล่ะ เอาเพื่อไว้สนองตัณหาตนเอง ใช่หรือไม่ เขาก็เร็วอยู่เด้ แม่นเด้เนาะ แน่ แม่นบ่ซั้น นั่นแหละ เฮาก็ฮอดบอกสอนตั๊ว ถ้าจะมีความใคร่หรือรักใคร่ใส่คนนะ ขอให้เอาความรักใคร่นั้นสร้างคุณประโยชน์ เข้าใจบ่ล่ะ เขาบอกจั่งซี้เด้ พาบุคคลที่รักนั่นนะ หาที่ใดก็ได้ สร้างคุณประโยชน์ให้กับหมู่คน ให้กับสัตว์ หรือถ้าตัวเองมีมาก ช่วยเหลือแบ่งปันกับบุคคลที่รักนี่ อย่าเอาเฉพาะความใคร่ในกาม ขอให้ความใคร่ในกามเกิดกลายเป็นความรักความห่วงใย จากความรักความห่วงใยเกิดกลายเป็นความเมตตา หวังพึ่งหรือหวังพา นำพาบุคคลที่ตนรักเนี่ย ผ่านความทุกข์ไปด้วยกัน มันก็แนะจั่งซี้เด้ล่ะ เขาก็เข้าใจอยู่เด้เนาะ แต่ว่าพวกเขาบ่เข้าใจหิแมงหยังดอก ซั่นตั๊ว นั่นแหละ มันบ่แม่น อย่าอาศัยกามมาบำรุงอารมณ์เจ้าของเอง ถ้าเขาเฮ็ดผิดใจก็เคียดเขา แม่นบ่ เพราะว่าหยัง คือหลายๆ คนที่เฮาเห็นๆ มาน่ะ กูเบื่อมึงเด้นี่ เบื่อ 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 เบื่อนี่ ที่ไหนได้มันเบื่อไม่ได้ดังใจเด้นั่น แม่นบ่ แท็กซี่ ถืบเฮือนต่ำๆ ยามใดมึงสิตายเด้ สแต็กแดกเหล้าหามึง พวกผู้หญิงนี่เนาะ เอ้ย กูเบื่อมึงคัก เนี่ย มันคนละเบื่อเด้ กับเบื่อเห็นตามความเป็นจริงกับเบื่อที่บ่ได้ดังใจนะ พวกธรรมะคันเบื่อโดยเห็นตามความเป็นจริง เลยคลายกำหนัดความอยากได้ อยากดี อยากมี อยากเป็น เนี่ย เห็นหยัง เห็นเกิด เห็นแก่ เห็นเจ็บ เห็นตาย แต่พวกนั้นมันบ่แม่นแบบนั้นติ มันบ่ได้ดังใจติเนาะ คนละอย่าง ผู้ชายก็เหมือนกัน มันอ้างว่ามีกำลังกว่า ถ้าผู้นั้นผู้นี้นอกใจมัน ที่มันไปพอใจความใคร่ในกาม ในรูปร่างลักษณะท่าทางอีนั่น มันมีกำลังกว่า มันก็ตบก็ตี ดีบ่ดีมันก็ฆ่าไปพร้อม แม่นบ่ล่ะ มันบ่แม่นความรักเด้นั่นน่ะ เป็นความใคร่อยากในกาม เอาไว้สนองตัณหาตนเอง จักบ่ล่ะ แล้วถ้ามีความใคร่ในกามโดยอันดับต้นแรก ก็มองเข้าไปลึกๆ ให้มันเกิดกลายเป็นความรักความห่วงใย ลึกยิ่งกว่านั้นเข้าไป ให้มันเกิดกลายเป็นความเมตตา เฮาสองคนจะหวังพึ่งพา ทั้งสองคนน่ะเดินทางเข้าสู่ความพ้นทุกข์ แต่สิเว้าเรื่องพระโพธิสัตว์นั่นน่ะ ห่วย ในความรักของคนสองคนนี่ สิตีแผ่ออกไป เป็นเมตตาฮอดพรหมวิหาร จักนำพาผู้อื่นให้พ้นทุกข์ไปได้ด้วยพู้นแหล้ว มันบ่เข้าใจดอก อันว่าจั่งซี้เนาะ บ่แท็กซี่ นั่นแหละ ถ้าแผ่ไปได้ขนาดนั้นมันก็ดีแหละ กระจายความรัก กระจายความเมตตา กระจายความกรุณา กระจายความมุทิตา และกระจายความอุเบกขาออกไป หวังนำพาหมู่สัตว์โลกทั้งหลายให้ผ่านพ้นทุกข์อันเกิดจากการเวียนว่ายตายเกิด ข้ามโอฆะสงสาร ผ่านพ้นไปด้วยกันเนี่ย นะ ระหว่างคนสองคนนะ มีปฏิญญาณำกัน หรือปณิธานร่วมกันจั่งซี้นะ นั่นแหละ ประโยชน์อะไรที่เราผู้มีกำลัง กำลังคือกำลังญาณเด้ จักว่ากำลังแห่งความรู้โดยสติ โดยปัญญา โดยพุทธะเด้ กำลังแห่งพุทธะเด้ จักว่าล่ะ ที่เราจะผ่านพ้นไปเพียงลำพัง แต่เราแต่เพียงผู้เดียว เราจะพาบุคคลผู้อื่นข้ามพ้นความทุกข์ยากลำบากจากการเวียนว่ายตายเกิดนี้ไปพร้อมกัน เราจะพาทุกบุคคลทั้งหลายเหล่านี้ขึ้นสู่ธรรมนาวา แล้วพาข้ามทุกข์ทั้งหลายไปด้วยกันต่างหาก นั่นแหละ คนละอย่างกันเด้ กับคนทั้งโลก แม่นบ่ซั่น แล้วคนพวกนี้เฮ็ดได้ทุกอย่างเด้ เพื่อให้บุคคลผู้อื่นได้รู้ความจริง ได้รู้หนทาง ได้รู้ความจริง นี่คือทุกข์ นี่คือทุกข์ เจ็บไข้ได้ป่วยไม่สบาย นี่คือทุกข์ นี่ทุกข์นอกๆ นึงเด้ นี่คือสาเหตุแห่งทุกข์ คือความอยากได้ดังใจแล้วไม่ได้ดังใจ นี่คือสาเหตุแห่งทุกข์ คือความอยาก ตัณหาและอุปาทาน โอ้ นี่คือหนทางดับทุกข์ หรือทุกข์ที่ดับไป นี่ต้องปฏิบัติตามนี่ มีความเห็นตามความเป็นจริงเสียก่อน เรียกว่าสัมมาทิฏฐินี่ เขาจะเฮ็ดเบิดทุกอย่าง เพื่อ เห็นบ่นี่ เพื่อ แต่จิตใจของพวกเรานั้นว่างเป็นอุเบกขาเด้ จักบ่ล่ะ เอิ้นว่าทรงพรหมวิหารสี่ กระทำสิ่งใดร่วมกัน หรือสร้างสิ่งใดร่วมกันก็ช่าง ล้วนแล้วแต่ประกอบไปด้วยเป็นประโยชน์เพื่อผู้อื่นเท่านั้น ไปหั่นน่ะ นั่นแหละ อันนี้มันลึกเกินไปที่พวกเขาสิเข้าใจ เนาะ นั่นแหละ มันแม่นของง่ายพอมาได้หรอก แนวมันนี่ นั่นแหละ ถือว่าทุกคนจงเป็นผู้นำของตนเองเด้อ เป็นผู้นำตนเอง ตัวเองมาเกิดเองโดยตัณหาอุปาทานตัวเอง ตัวเองก็ต้องเป็นผู้นำตนเองในการสละ สลัดตัณหา คือความอยากของตนเอง อันเป็นเหตุแห่งการเวียนว่ายตายเกิด เป็นเหตุแห่งทุกข์ เป็นเหตุแห่งเกิด แล้วก็มาแก่ แล้วก็มาเจ็บป่วย แล้วก็มาตาย นี่จักว่าล่ะ ตัวเองต้องนำตัวเอง อาศัยธรรมะนี่แหละ ธรรมะนี่เป็นธรรมชาติของมีอยู่ ธรรมะนี่บ่เคยตาย เป็นจริงอยู่เช่นนั้น ไม่เป็นอย่างอื่น นะ สัตว์ทั้งหลายเกิดแล้วต้องแก่และเจ็บและตาย สัตว์ทั้งหลายที่เวียนว่ายตายเกิดเพราะตัณหาอุปาทานเหมือนกัน นั่นบ่ล่ะ สัตว์ทั้งหลายถ้าจะให้พ้นทุกข์แล้ว คือหมดความอยากก็บ่เกิด นี่คือความจริง เป็นอมตะจั่งซั้น บ่ได้เกี่ยวกับศาสนา บ่ได้เกี่ยวกับอินทร์พรหมยมยักษ์ทั้งใดเลย นั่นแหละ ทุกคนซุมื้อนี้สิเฮ็ดกฐิน สิเฮ็ดผ้าป่า รอประธาน เป็นหยังคือให้ผู้อื่นนำ แม่นบ่ เป็นหยังคือบ่นำตนเอง เฮ็ดตนเองโลด แล้วก็อย่าเข้าใจว่าการทำผ้าป่า การทำกฐินจะต้องใช้เงินเด้ มันเป็นเรื่องของผ้า อยากว่าล่ะ อันนั้นเป็นเครื่องประดับประดาบริวารมันซื่อๆ ดอก อันจั่งซั้น เห็นบ่ นั่นแหละ คือเฮาสิพาให้คนเป็นผู้นำของตนเอง ก็เฮ็ดผ้าป่าโบราณนี่แหละ ผ้าป่าโบราณ ให้ทุกคนมาเป็นเจ้าภาพของตนเอง บ่ต้องไปรอไผเป็นเจ้าภาพ แล้วก็เป็นเรื่องของผ้า บ่ต้องมาหนักใจเรื่องนำเงิน โอ้ย บ่มีเงิน คือเข้าใจว่าเป็นแสนเป็นล้าน บ่ได้เป็นแบบนั้นที่เฮาพาเฮ็ดน่ะ จักบ่ล่ะ ผ้าผืนเดียว ผ้าอาบน้ำฝน ถุงมือ ผ้าอิหยังก็ได้ ที่มันเป็นผ้า จักบ่ล่ะ ทุกวันที่ 1 ของทุกปีนะ นี่ ที่นำเฮ็ดนี่ก็คือว่าอยากให้ทุกคนเป็นผู้นำตัวเอง เป็นเจ้าภาพแห่งตนเอง จักบ่ เป็นเจ้าภาพเจ้าของเอง ตัวเองเป็นประธานแห่งตนเอง นำผ้ามาเรียงรายไว้ไปตามป่า แล้วก็ให้เอาไปไว้ป่า ของไผของมัน ผืนไผผืนมัน ผ้าอาบน้ำฝนผืนหนึ่ง ผ้าเช็ดหน้า หรือไผมีถุงมือ ไผมีเสื้อ ไผมีหยังก็แล้วแต่ เฮ็ดไปเถอะ หรือใดๆ ก็แล้วแต่ ที่เป็นสาดเป็นหมอน เป็นบริวาร เข้าใจบ่ล่ะ เป็นบริวารของสิ่งทั้งหลายเหล่านั้น หมายถึงบริวารของผ้า บ่เกี่ยวกับเงิน เงินกับเงินต่างหาก แต่ว่าเฮาบ่ได้เว้าเรื่องว่าสิเอาเงิน เข้าใจบ่นี่ ไผสิทานเงินก็ทาน เฮาก็เอาทั้งนั้นแหละ เฮาก็มาสร้างทุกอย่างที่ฮู้ที่เห็นอยู่นี่แหละนะ นั่นแหละ ทุกวันที่ 1 ของทุกปี ลองกระชากคนไปเคาน์ดาวน์ปีใหม่เบิ่งกันนะ เบิ่งดูมันสิสนใจธรรมะ มันสิสนใจบุญสนใจบาปบ่ คนนี่ แม่นบ่ล่ะ นี่คือวิธีที่ว่าทดลองคน คนที่มันดิ้นรนแสวงหาบุญ แสวงหาธรรมะนี่ มันมีบ่ เฮาก็เลยเฮ็ดทวนกระแสเด้นี่ ตามธรรมดาปีใหม่เขาสิไปเลี้ยงกัน กินเหล้าเมายา แม่นบ่ ไปเลี้ยงกัน ไปแฮปปี้นิวเยียร์ มึงบ่จักบ่ มึงแก่มึงเฒ่าไปเทื่อหนึ่งละ ปีอีกต่อไปละ แม่นบ่ซั่น มึงสิแฮปปี้เฮ็ดหยังเนาะ จั่งซั้นตั๊ว นั่นแหละ ก็เลยว่าให้ทุกคนน่ะเป็นผู้นำตนเอง เป็นเจ้าภาพแห่งตนเอง ผ้าโบราณ ก็คือว่าเป็นหยังคือว่าผ้าโบราณอีก อธิบายความหมายอย่างหนึ่งก็คือว่า หนึ่ง เฮาเป็นประธานแห่งตนเอง ในการนำตนออกจากทุกข์ ด้วยการให้ทานผ้าป่า และ การให้ทานนี้ไม่จำเพาะเจาะจงแก่ปาฏิบุคคลิกทาน ไม่จำเพาะเจาะจงว่าภิกษุสงฆ์องค์นั้นชื่อนั้นชื่อนี้ บ่ได้จำเพาะเจาะจงจากเพิ่น แล้วแต่สงฆ์องค์ใดเพิ่นสิไปอธิษฐานเอาผ้าบังสุกุล เอาผ้าก็ว่าไป บ่ได้จำเพาะเจาะจงว่า โอ้ย อันทานให้หลวงพ่อมานพนั่นแหละ นั่นเป็นปาฏิปุคคลิกทาน มันจำเพาะเจาะจงเฉพาะคนผู้เดียว อันนี้พวกท่านทั้งหลายเนี่ย ผ้านี้นี่ ข้าพเจ้าได้มาด้วยความสุจริตใจ แต่ข้าพเจ้าขอถวายแด่หมู่สงฆ์ คำว่าหมู่สงฆ์ อย่าว่าเป็นสังฆทานแล้วนั่น เป็นสังฆทานแล้ว ถ้าท่านมาเห็นแล้วขอให้ท่านจงนำไปโดยความชอบใจเถิด แล้วก็ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้าถวายผ้าผืนนี้จงถึงแด่มารดาบิดาข้าพเจ้าทั้งหมด ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวร เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย วิตุสุมานทุกหมู่เหล่าบันเดียวมี ก็อธิษฐานแบบนี้ตัว ขอผลทานบุญกุศลกรรมนี้จงถึงแด่ท่านทั้งหลาย สาธุ วางผ้า เข้าใจบ่ล่ะ นี่แหละ แต่ว่าอยากให้ทุกคนเป็นประธานแห่งตนเอง แล้วก็ทานผ้านี่เป็นทาน เป็นสังฆทาน ไม่ได้จำเพาะเจาะจง บ่ได้ก็ต้องให้หลวงพ่อ หลวงพ่อ เนาะ พวกนี้เขาสิปาหำอยู่ที่ซั่น พวกพระหลายๆ เป็นร้อยนี่ หลวงพ่ออันนี้ก็สิไปใส่เบิดหั่นติ มันก็ทับคอตายหั่นตั๊ว มันหนักเนาะ นั่นแหละ สงฆ์เวลาเพิ่นสิใส่ผ้า เพิ่นก็ต้องอธิษฐานใส่ผ้า บ่แม่นใส่ไปเลย แล้วก็บ่แม่นว่าสิไปเก็บเอาหลายๆ ผืน จักว่าล่ะ บ่แม่นสิไปเก็บได้หลายๆ ผืน ตามพระวินัยมันก็มีพรรษาของมันอยู่ สองชุดเท่านั้นแหละ แม่นบ่ล่ะ ชุดบวชหนึ่งกับชุดสำรองเท่านี้เอง การเก็บนั่นก็บ่แม่นว่าสิไปเก็บได้เด้ แล้วการใส่ผ้าเขาเจ้าก็ต้องอธิษฐานใส่ จักบ่ล่ะ พิจารณาการใส่ผ้า ภาษาง่ายๆ นั่นแหละ ปฏิสังขา โยนิโส จีวรัง ปฏิเสวามิ คือกันนั่นแหละ เห็นบ่ล่ะ บ่แม่น อุ้ย ผืนนี้งาม อุ้ย ผืนนี้ขี้ร้าย อุ้ย เนื้อบ่ดี บ่แม่นนะ บ่แม่นว่าสิไปเลือกจั่งซั้น ใส่ผ้า ใส่หยัง ป้องกันเหลือบยุงร้อนและหนาว จักว่าล่ะ ป้องกันตัวนี้ ในคำแปลมันก็มีอยู่ดอก อันนี้บ่แม่นว่าสิมาให้แต่หลวงพ่ออันนี้ แม่นพวกเจ้าสิมาจำเพาะเจาะจงหลวงพ่อก็ซ่าง หลวงพ่อก็อธิษฐานออกไปเป็นของสงฆ์คือเก่า จักบ่ล่ะ สละออกคือเก่า ถึงสั้น แต่ว่าได้สองต่อเด้เนาะ ต่อแรกมานี่ ต่อสองเอาออกพุ้น ได้บริวารพร้อม นี่เขาจะเว้าดอก มันสิว่าอ้างเจ้าของเอง แม่นบ่ซั่น เมื่อแต่ว่าอ้างเจ้าของ จะสิอ้างไผแล้วเนาะ ก็เจ้าของฮู้อยู่แหม นั่นแหละ บอกบ่บังพร้อมเด้ นั่นแหละ นี่พูดถึงว่าผ้าป่าโบราณเด้อ โบราณจริงๆ ในสมัยครั้งพุทธกาล เขาเจ้าก็เอาผ้าไปถิ่มไว้ตาม สมัยครั้งพุทธกาล ก่อนที่อนุญาตให้นางวิสาขาถวายในวัด เข้าใจบ่ บ่ว่าสิเป็นผ้าอาบน้ำฝน บ่ว่าสิเป็นผ้าจีวรหรือไตรจีวร ผ้าอาบน้ำฝนนี่อนุญาตให้นางวิสาขา แม่นบ่ล่ะ ส่วนผ้าจีวรเป็นชุดผ้าไตรนั่น อนุญาตให้พระนางประชาบดีโคตมี เข้าใจบ่ล่ะ นั่นแหละ แต่กี้ บาดนี้ ก่อนที่มีหมู่คณะสงฆ์หลายๆ เป็นวัด เป็นวัดเชตวัน หรือว่าเป็นวัดไอ้ของนางวิสาขา อาคาหยังละ กุฎาคารต่างๆ นั่นน่ะ วิสาขารมาตาน่ะ เป็นวัดของนางวิสาขาสร้างต่างหาก อันนี้เว้า สมัยแต่กี้ คือผู้ใดสิถวายผ้านั่นนี่ เขาเจ้าสิไปไว้ตามกองขยะ ที่กองขยะยักเยื้อ หรือพาดเอาไว้ตามป่า ทิ้งเอาไว้ตามป่า เข้าใจบ่ล่ะ เฮาเลยเอิ้นโบราณ โบราณ 2,000 กว่าปีพุ้นแหล้ว ก่อนสิมาเป็นผ้าป่าโดยมีประธานนะ ผ้าป่าโดยมีประธานก็คือผ้าของนางวิสาขา เข้าใจบ่ จึงมีพุทธานุญาตมาเรื่อยๆ แต่ว่านี่เฮาต้องการให้คนเป็นผู้นำตนเอง ถ้าคนบ่มีตำแหน่งหน้าที่การงานสูง ก็เฮ็ด พวกอันเป็นลูกจ้าง หรือว่าพวกเลยเฮ็ดบ่ได้ บ่มีประธานแม่นบ่ แต่ว่าอันนี้เฮาให้เป็นประธานโดยตนเอง ตัวเองต้องเป็นผู้นำตัวเอง แม่นบ่ล่ะ นั่นแหละ สมัยตะกี้ผู้ใดก็คอยแต่จะทำนำนางวิสาขา จนมีมาแบบนี้ก็บ่ผิด อันที่มีประธานก็ ที่มีกรรมการก็ดี แล้วก็บ่ผิดดอก ต่อมา แต่ว่าเฮาอยากเฮ็ดแบบเอาต้นฉบับ ต้นฉบับ กฐินก็เหมือนกัน แต่ว่าเฮาบ่ทันได้เอาดอกกฐิน เพราะเฮาบ่มีวาสนาบารมีบ่พอเนาะ เฮาเป็นคนบ่มีวาสนาบารมี บ่ทันได้เอา หังสิเอาอยู่ดอก นั่นแหละ กฐินก็เป็นเรื่องของผ้านะ แต่นี่เฮาเว้าเรื่องผ้าป่าก่อน นั่นแหละ ผู้ใดอยากถวายผ้าสมัยตะกี้ เอาไปกองไปตามที่เทขยะ ขยะยักเยือก หรือพาดเอาไว้ตามป่า ตามต้นไม้ ตามหนาม ห้อยเอาไว้ ถิ่มเอาไว้ตามขอนไม้ นั่นแหละ เขาเจ้าก็อธิษฐานถวายทานเองดอก ผ้าผืนนี้ข้าพเจ้าได้โดยมาบริสุทธิ์ใจก็ว่าไป หากว่าเหล่าภิกษุสงฆ์ท่านใดผ่านมาได้พบ ขอท่านจงหยิบเอาได้เลย เนี่ยนะ ภาษาบาลีว่าจั่งใดละ ลืมแล้วล่ะ แต่เขาเจ้าก็อุทิศผลบุญผลทานเขาเจ้าได้บัดนี่แหละ แต่เจตนาและจุดหมายคืออยากให้ทุกคนเป็นประธานแห่งตนเอง บ่ต้องไปรอไผดอก รู้จักบ่ บ่ต้องไปรอไผมาเป็นประธานให้ จึงสิได้ทำผ้าป่า แต่ผ้านั้นเฮาบ่ได้จำเพาะเจาะจงว่าสิเป็นผ้าผืนเล็กผ้าผืนใหญ่ แม้กระทั่งถุงมือก็เรียกว่าผ้า ถุงมือนี่ นั่นแหละ ผ้าเช็ดหน้าก็เรียกว่าผ้า จั่งซั้นแหละ สมัยตะกี้มันหาผ้ายากเนาะ ได้คาศอกคาแขนคาคืบเอามาหยิบใส่กัน ซื่อว่าสิได้ตามศอกตามคืบพระสุคตนะ ซื่อว่าสิได้ตามพระวินัยบัญญัติ มันหามานานอยู่เด้ 3 เดือน 4 เดือน บ่พอก็มีเด้ นั่นแหละ ส่วนเรื่องผ้าไตรนี่ก็เป็นเรื่องของพระแม่ประชาบดีโคตมี เริ่มต้นแรก ตั้งแต่ปลูกฝ้ายเอาเองพุ้นเด้ ปลูกฝ้ายเอาเอง หดน้ำเอาเอง ใส่ใจดูแลอย่างดี แล้วก็น้ำหดฝ้ายบ่แม่นน้ำธรรมดา น้ำนมงัวนมแพะ อยากว่าล่ะ ไปรีดเอานมงัวนมแพะเอาเด้ หดต้นฝ้ายต้นไหมหมู่นั่นแหละ นั่นแหละ แล้วก็เก็บฝ้ายเอาเอง กรอหูกอด้ายเอาเอง แต่กี้มันมีแนวอันนี้เด้ มีเขาเจ้าปั่นนี่ งึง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 งับเลย เฮ็ดเอาเอง ใส่หลอก สาวหลอก สาวหยังเฮ็ดเอาเองเบิดทุกอย่างนะ ทำด้วยความตั้งใจ เพื่อสิได้ถวายให้พระพุทธเจ้าโคดมเฮานี่แหละ แต่ว่าล่ะ เฮ็ดเอาเองเบิด ทำด้วยความตั้งใจ ทำด้วยความอิ่มเอิบใจ ปลื้มใจ ทุกอย่างลงทุนเฮ็ดด้วยตัวเองเบิด เพราะว่าเริ่มต้นตั้งแต่พรวนดินพุ้นเด้ เตรียมดิน ขุดดิน ใส่ฝุ่น ใส่ปุ๋ย เตรียมไว้ เฮ็ดเอาเองเบิดเด้ บ่ได้ใช้คนใช้เด้ บ่ได้ใช้ทาส เฮ็ดเอาเองเบิดเลย ไปรีดนมงัวก็รีดเอาเอง มาหดต้นฝ้าย อยากว่าล่ะ หาไม้สาวหลอกสาว เฮ็ดหลอกเฮ็ดหยังหมู่นี่ เฮ็ดเอาเองเบิดเลย ก็ได้เรียบร้อยแล้ว ตำเอาเองอีก นั่นแหละ ก็ไปก็หยิบเอาเองเบิดทุกอย่าง จนได้ครบสุดแล้ว ก็ว่ารอตั้งใจไว้ก็ถวายพระพุทธเจ้าได้ซั่น นั่นแหละ พอแต่ถึงมื้อนั้นมาก็อสิติมหาสาวก 80 แล้วก็พระบวชใหม่ผู้หนึ่ง 80 องค์มาในงานนั้น ที่นางประชาบดีเพิ่นนิมนต์มา เพิ่นตั้งใจสิไปถวาย ด้วยความปีติเบิกบานมาอย่างไง เห็นบ่ล่ะ มื้อนี้สมใจปรารถนาเฮาแล้ว ไล่เรียง ตั้งแต่เตรียมดิน เก็บฝ้าย กอด้าย ทอหูก อย่างต่างๆ จนถึงว่าหยิบด้วยฝีมืออันประณีต มีความเบิกบานมาที่ นิมนต์พระมานั่งเรียงรายแล้ว แต่ว่ามื้อนั้น ก่อนที่มาถึงงานนิมนต์ บวชเอาอาจิตภิกษุก่อน มาจักว่า อาจิตภิกษุ พระบวชใหม่ เป็นปัจฉาสมณะ บวชเมื่อกี้นี่ ย่างนำหลังมางอมๆ นี่ แล้วก็พระมหาสาวกอสิติเพิ่นเด้ 80 องค์มาเด้ อสิติมหาสาวก เรียงลำดับกันไปกันไป นั่นแหละ เพิ่นก็ว่าเพิ่นสิเป็นประธานใหญ่ของเพิ่นเอง ใน ในทานครั้งนั้นมีเพิ่นผู้เดียวเฮ็ดผู้เดียว เพิ่นตั้งใจยังไง น้อมผ้าเข้าไปถวายพระพุทธเจ้า พระพุทธเจ้าบ่รับ เห็นบ่ เดี๋ยวเบิ่งหน้าพระพุทธเจ้าคือบ่รับ เสียหน้า หน้าตกเบิดละ สีหน้าถอดแล้ว อยากว่านี่ ตั้งใจไว้ คิดระลึกถึงเสียใจ กูตั้งใจไว้มาเป็นปี อยากว่านี่ ไปก็ยื่นให้พระสารีบุตร ยื่นให้พระโมคคัลลา ยื่นไปพระองค์นั้นองค์นั้น ไหลไปจนถึงที่สุด 80 องค์ บ่มีผู้ใดรับ พระบวชมื้อเช้านี่ย่างนำก้นมางอมๆ นี่ อยากว่าล่ะ บวชแล้วก็ย่างมานำกันนี่ คือพระอจิตตภิกษุนั่นแหละ แถมซ้ำเป็นลูกคนบ่ดีอีก อยากว่าเป็นลูกไผ เป็นลูกอชาตศัตรูเด้ อยากว่าล่ะ จั่งซั้นแล้ว พ่อบ่ดีแต่ว่าแม่ดีอยู่ พ่อบ่ดีแต่ว่าแม่ดีอยู่ นะ แม่สิว่าจั่งใดจั่งซี้ แล้วสาดเลยบาดนี้ นั่นแหละ แม่มันก็ลูกพระเจ้าพระเสนนั่นแหละ เอาสิว่าจั่งใด เอา บ่จัก นั่นแหละ นี่ก็ไปถึงพระองค์สุดท้าย อจิตตภิกขุ บวชมาเมื่อกี้นี่ อยากว่า กับเดมือรับเอาเสย เสียใจนอนเกือกกิ้ง อยากว่า แล้วรับมาแล้วก็เสียใจนอนเกือกกิ้ง ไห้สยายผม มันได้ว่าธรรมดาเด้ จั่งซั้นแล้ว พุทธเจ้าเพิ่นจึงแสดงอานิสงส์ของการถวายทาน อยากว่าล่ะ มันก็ไล่ไป ให้ทานกับสัตว์เดรัจฉาน อานิสงส์ 100 มั่ง ให้ทานกับคนทุศีล คนบ่มีศีล คนเลว ซ้ำชั่วช้า อานิสงส์ 1000 มั่ง มันก็ไล่ไป ให้ทานกับผู้มีศีล อานิสงส์ 10000 มั่ง ให้ทานกับผู้ทรงฌาน พวกฤาษีดาบสทั้งหลาย ผู้ทรงฌานมีอานิสงส์ 100000 มั่ง เป็นเท่าเป็นเท่าไปนั่นแหละ ให้ทานกับพระโสดาบัน อานิสงส์ประมาณบ่ได้ ไล่ไปเรื่อยๆ ตามอานิสงส์นั่นแหละ พระสกิทาคามี พระอนาคามี ให้ทานกับพระสาวกทั้งสอง คือพระโมคคัลลา สารีบุตร อานิสงส์แบบนี้ ให้ทานกับพระปัจเจกพุทธเจ้า อานิสงส์แบบนี้ ให้ทานกับพระพุทธเจ้ามีอานิสงส์แบบนี้ ก็ไล่ไป บาดสิถิ่มท้ายลงก็ให้ทานกับพระพุทธเจ้า มีอานิสงส์ประมาณบ่ได้ จั่งซั้นล่ะ แต่ว่ามีอานิสงส์ไล่ไปเรื่อยๆ แหละ จนถึงว่าให้ทานกับหมู่ภิกษุสงฆ์ มีอานิสงส์นั่นมากยิ่งกว่าของพระพุทธเจ้าเป็นร้อยเท่าพันเท่าเด้บัดนี้ นี่มันต่างกันเด้บัดนี้ เพิ่นจึงบอกว่าการให้ทานจะให้ไปจำเพาะเจาะจงนั่น บ่ให้ไปจำเพาะเจาะจง มันเป็นปาฏิปุคคลิกทาน แม้นให้กับพระพุทธเจ้ามีอานิสงส์มากยิ่งกระช่างเถอะ แต่พระศาสดานี่ เมื่อร่างกายแตกกายทำลายขันธ์ไปแล้ว คนที่สิทรงธรรมต่อไปนั่นคือหมู่เหล่าพระสงฆ์ เพิ่นจึงไม่ให้จำเพาะเจาะจง อานิสงส์จึงประมาณไม่ได้ เพราะในกาลต่อไปพระสงฆ์ทุกๆ รุ่นน่ะ สืบต่อกันมาจักเป็นผู้ปกป้องโลก คุ้มครองโลกก็ว่าไป นั่นแหละ แต่ก็ยังบ่ทันได้เซาเสียใจอยู่เด้ ยังเสียใจคือเก่า อยากว่าล่ะ พุทธเจ้าจึงบอกอานนท์ไปนำบาตรมา อยากว่า พุทธเจ้าเอาบาตรพุทธเจ้ามานั่นแหละ พุทธเจ้าอธิษฐานบาตร บาตรนี้จักไม่มีท่านผู้ใดสามารถไปตามมาได้เลย เว้นเอาไว้แต่ผู้ที่จะสำเร็จโพธิญาณ หรือในวงของพุทธภูมิ คือพระสงฆ์องค์สุดท้ายนี่เป็นปัจฉิมสมณะ ผู้บวชมาเมื่อกี้นี่ ผู้เดียวเท่านั้นจึงจะจับบาตรแห่งเราตถาคตได้ เพราะบุคคลผู้นี้จะเป็นพุทธวงศ์ต่อไป อยากว่าล่ะ แต่ว่าเดี๋ยวนี้อยู่ในนามแห่งหมู่สงฆ์ เพิ่นก็โยนบาตรขึ้นเทิงฟ้า เพิ่นก็บอก สารีบุตร เธอจงไปนำเอามาเนี่ย พระสารีบุตรก็หาเอาคือกันนั่นแหละ บ่ได้ เอาผู้เลิศโดยฤทธิ์ที่มากที่สุด โกริตะ เธอจงไปนำเอาบาตรมา พระโมคคัลลานั่นแหละ โมคคัลลา เธอไปนำเอาบาตรมา พระโมคคัลลาหาบาตร เฮ็ดจั่งใดก็บ่เห็นคือกัน จนกลับลงมา ไล่ไปจนฮอดองค์ที่ 80 พุ้นเด้ แต่ว่ามีแต่งแทรกซ้อนไปนำเด้ พระโมคคัลลาไปหาบาตร ไปเจออีกจักรวาลหนึ่ง มีพระพุทธเจ้าอีกอยู่โลกหนึ่ง บ่แม่นเด้อ อันนี้เด้อ ลบถิ่มเด้อ บ่มีเด้อ ในแสนโกฏิโลกธาตุนี่บ่มี จักว่าล่ะ บ่มี มีหม่องเดียวนี่ แต่โลกมนุษย์อันนี้ นั่นแหละ พวกอันหนังจีนมันเอาไปแต่งต่อดอก พวกนั้น โอ้ย มันสารพัดเฮ็ดไปดอก พุ้นไปพบพระพุทธเจ้าองค์หนึ่งหลงทางว่าซั่น หลงทางมาว่าซั่น พระพุทธเจ้าองค์นั้นเลยบอก พุ้นทางของเจ้า พุ้นเหลียวเห็นบ่น้อยๆ พุ้นเป็นแสงแวบๆ อยู่พุ้นว่าซั่น อันนี้บ่แม่นเด้อ คือกันล่ะกับอันหนังไซอิ๋ว ซั่วเก๋งโป๊ยก่ายอีหยังนั่น เฮ่งเกียหมู่นี้ เห็นบ่ล่ะ พระถังซัมจั๋ง โอ้ย ปีศาจแมงมุม บ่มี นั่นแหละ เขาเจ้าแต่งเติม อันนี้ก็ลบความแต่งเติมออกว่ามันบ่มี บ่แม่นแบบนั้นเด้อ ว่าพระโมคคัลลานั่นเหาะไปหาเอาบาตร แล้วไปหลงทางมาบ่ได้ เข้าใจบ่ล่ะ ไปเจอพระพุทธเจ้าอีกองค์หนึ่ง พุทธเจ้าองค์นั้นก็เลยบอก พุ้นทางของเธอ ให้กลับไปตามนั้นตามนั้นว่าซั่น บ่แม่นอันนี้ นั่นแหละ มันแทรกซ้อน เฮาก็ซ้อนแทรกคือกันเลยเนาะ เฮาก็ซ้อนเข้าไปแทรกเอาออกมาตัวอันใดมันบ่จริงแหม จนถึงที่สุดพระอจิตภิกษุ อจิตะ เธอจงไปนำบาตรมา ฤทธิ์เดชก็บ่มี กูก็หากะบวช ฌานเชิญหยังกูบ่เคยได้ เห็นบ่ล่ะ เพิ่นก็ระลึกตามความเป็นจริงเพิ่นเด้ล่ะ เราเป็นแค่ปัจฉาสมณะ บวชเมื่อกี้นี่เองก็เดินตามหลังพระศาสดามาท้ายแถว เฮ็ดจั่งใดสิมีฤทธิ์มีเดชหยังสิไปนำบาตรเหมือนดังองค์อื่นๆ ได้หนอนี่นะ หากข้าพเจ้าสิมีวาสนานั่น ได้ทำการมาแต่การก่อน ปุพเพสันนิวาส ด้วยความปรารถนาของข้าพเจ้าที่จะเป็นสาวก ที่จะเป็นอันนั้นไม่มี ข้าพเจ้าปรารถนาอย่างยิ่งอย่างเดียวคือพุทธโพธิญาณเท่านั้นเอง ขอบาตรนั้นจงลอยมาด้วยเถิด บาตรนั้นก็ลงมาเอาเองเด้ล่ะ จักว่าล่ะ นั่นแหละ พระสงฆ์พวกนี้สิได้นำธรรมสืบต่อเป็นตัวแทนของพระพุทธเจ้า สิได้นำธรรมนี่ออกมาแสดงจนเท่าเดี๋ยวนี้แหละ นั่นแหละ บาตรก็ลอยลงมาสู่มือ เห็นปะ ตั้งเกิดความสว่างไสวมาแน่ แม่ใหญ่อันประชาบดีนั่น แม่ใหญ่นั่นตั้งเกิดความปลื้มใจ โอ้ พระนะโมคคัลลา พระสารีบุตร ตลอดทั้งอสิติมหาสาวก ล้วนแล้วแต่เป็นผู้มีปฏิสัมภิทาทั้งนั้นเลย ยังบ่อาจสามารถที่จะนำบาตรของพระศาสดา สงฆ์องค์นี้ต้องมีกว่านั้น นั่น ได้เลยไปปลื้มใจไปทางนั้น สงฆ์เรานี่ต้องมีกว่านั้น ต้องเทียบกับอันพระโคตมะสิทธัตถะอันเป็นบุตรของเรา พวกนั้นยังลูกของเจ้าของอยู่เด้ แต่ว่าก็เลยปลื้มใจขึ้นมานั่นแหละ จิตใจจั่งเบิกบานขึ้นมาใหม่ เรื่องสั้นละ เพิ่นก็บ่ได้นำผ้าไปใส่ดอก พระอจิตภิกษุนั่นก็ดี อยากว่าล่ะ เพิ่นก็นำผ้าน่ะไปฉีกออก เฮ็ดเป็นเพดานกั้นหม่องพระพุทธเจ้านอน แล้วก็เฮ็ดเป็นผ้าม่านกั้นตามหน้าต่างแน่ เป็นเครื่องประดับประดา ที่มันเป็นเศษเหลือมาก็ทำผ้าเช็ดเท้า อยากบ่ล่ะ เป็นจั่งซั้นแล้ว เมื่อสินั่นเรียบร้อยแล้ว บูชาคุณของพระพุทธเจ้า ระลึกถึงพุทธคุณสารพัด ระลึกถึงอาการวัตตสูตร อยากว่าพุทธคุณนั่นน่ะ ระลึกถึงบทนั้นแล้ว ผ้าเนี่ยเกิดแสงประกายออกสีแดงจ้าเต็มทั่วห้อง มีแสงสว่างเกิดขึ้น เพราะพระอจิตภิกษุนี่กล่าวคำสัจจะ อยากว่าล่ะ ข้าพเจ้าเป็นเพียงแค่ปัจฉาสมณะนะ และผ้าผืนนี้ไม่ได้ถวายโดยเจตนาของท่านแม่ประชาบดีโคตมี เจตนาถวายแก่เราก็ไม่ใช่ เรานี่เพิ่งบวชเข้ามาเนี่ย คิดว่าธรรมสักตัวหนึ่งก็ไม่รู้ ฌานสักตัวก็ไม่รู้ ศีลสักตัวก็ยังไม่รู้นี่ นั่นแหละเพิ่นใส่สัจจะ การบูชาของข้าพเจ้าในครั้งนี้นะ จะเกิดให้ข้าพเจ้าได้สำเร็จพระโพธิญาณนี่ เป็นพระเจ้าองค์ใดองค์หนึ่งในการข้างหน้า ได้นำธรรมของพระศาสดานี้ ตามความเป็นจริงนั้น ขอแสงสว่างจงปรากฏเด้อ มันก็ปรากฏขึ้นนะ มันจ้าขึ้นทั่วห้องเลย เต็มวัดนั่นแหละ จากว่าแสงสว่างเต็มวัดเลยมัน นั่นแหละ พระพุทธเจ้าก็เลยใส่ได้พุทธทำนายให้ ต่อไปอจิตภิกษุนี่สิได้เป็นพระเจ้าองค์ในการข้างหน้า ชื่อว่าศรีอริยเมตไตโยนะ ก็ดังสั้นแหละ นั่นแหละ จั่งว่าเฮาว่า อย่าจำเพาะเจาะจงอิหยังเถาะ เฮาบ่ฮู้ดอก พระสงฆ์องค์ใดองค์หนึ่งอยู่ในหั่น สิได้เป็นพระพุทธเจ้าองค์ต่อไปก็ได้ เห็นบ่ เป็นบ่เป็นก็ซ่างนะ ว่าตั้งแต่เพิ่นนำธรรมะ คือความจริงออกมาแสดงได้ บ่ได้นำคนผิดทางแหม เห็นบ่ซั่น นั่นแหละ จั่งว่าให้ทุกคน นี่พูดถึงที่มาของคำว่าผ้าป่า มันหลายโพด แต่สิยกคำว่าผ้าป่าโบราณต่างๆ โบราณ แม้ครั้งกาลสมัยพระพุทธเจ้าเฮา ก่อนที่สิเป็นพุทธเจ้า เป็นพระโพธิสัตว์ เมื่อเป็นคนหาฟืนหาของป่าไปเก็บเห็ดหมดแหละ มันพอได้เลี้ยงชีพ สมัยนั้นบ่มีพุทธเจ้าซ้ำตั๊ว มีพระปัจเจก เพิ่นเห็นพระปัจเจกองค์หนึ่งกำลังหยิบผ้าจีวร ผ้ามันขาด ซอกคือเบิดแล้ว โอ้ย ผ้าบ่พอเด้นี่นะ ไปคลำเบิ่งผ้าด้ามเทิงหัวของเจ้าของเอง ถ้าเพิ่นบ่รังเกียจ เพิ่นคือสิรับของเฮาจักดอกมั้ง ว่าผ้านี่เป็นของคนทุกข์คนยาก เป็นของคนจนนะ เลยน้อมผ้าขาวม้าเทิงหัวเจ้าของ ไปถวายกับพระปัจเจก พระปัจเจก โอ้ พอดีอันผ้าอนุวาตของเฮากำลังขาดพอดีเลย ก็โมทนาสาธุ จั่งซั้นแหล้ว เพิ่นบ่ปรารถนาแนวอื่นเด้นะ ตอนนั้นก็ยังทุกข์คักอยู่เด้ นั่นก็ดี นั่นแหละ ผ้าผืนนี้ เฮ็ดให้ผ้าจีวรขององค์พระปัจเจกองค์นี้เต็ม ขอบารมีของข้าพเจ้า จงเป็นลูกว่าข้าพเจ้าจักสำเร็จพระโพธิญาณเป็นนิมิตหมาย เดี๋ยวเพิ่นอธิษฐานไปหั่นเด้ เพิ่นบ่ไปผู้เดียวเด้ และได้พาคนหมู่มากทั้งหลายขึ้นสู่ธรรมนาวา และพาข้ามโอฆะสงสารนี้ไปด้วยกัน เนี่ย ก็สำเร็จจั่งซั้นแหละ เนี่ย บ่ได้เกี่ยวกับผ้าเก่าหรือผ้ามีราคาบ่มีราคา มันเป็นเรื่องของผ้า เข้าใจบ่ล่ะ อันเรื่องผ้าเป็นเรื่องของผ้า แต่ว่าเรื่องที่สุดคือเรื่องของใจ นี่เพิ่นสละออก จั่งซั้น บางชาติทั้งเป็นมหาทุกขตะตั๊ว ทุกข์ที่สุด เลยเอิ้นว่ามหา คือทุกข์อย่างใหญ่ แต่ว่าก็พอใจมีเมียอยู่เด้ มันขอทาน พระพุทธเจ้าเฮานี่แหละ เลยเอิ้นมหาทุกขตะ กลางเว็น ให้เมียนี่ห่มผ้าไปหาขอทาน อยากว่ามาพอได้ปันกันกิน ไปกลางเว็นเด้ ส่วนกลางคืนเจ้าของไปเอง เพราะย้านอันตราย ยังหวงกันอยู่เด้ ไผสิไปอยากเอาขอทานขี้ร้ายปานนั้น ตึงดำเนาะ ซั่นตั๊ว วรรณะ หรือว่าที่เขาวรรณะต่ำสุดนั่นนะ เขาหมายเอาอาชีพขอทานนี่เป็นขอทานต่ำสุด เป็นที่น่ารังเกียจ เขาบ่ไปแตะคนขอทานเด้ เขาย้านเขาแปดเปื้อนนี่ จักบ่ล่ะ ปานนั้นยังหวงเมียเจ้าของอยู่ เฮ้ย เนาะ ตึงดำ ตึงอาบน้ำมั่งบ่อาบน้ำมั่ง จั่งซั้นตั๊ว ก็สิงามเพิ่นนั่นแหละเนาะ แท็กซี่ แต่มึงยังเอาคือขี้เกียจหาวนี่ อมเติงอยู่ เอ้ย จั่งซั้นแหล้ว มันก็สิงามมึงตั๊วเนาะ แม่นบ่ มึงพอใจ นั่นแหละ กลางเว็น ให้เมียไปหาขอ เวลาเขาให้ทาน คนขอทาน เขาโยนให้เด้ แล้วแต่ใน ถ้าเศรษฐีให้ เขาโยนให้เด้ พวกบ่แม่นโพธิสัตว์ หรือพวกที่รังเกียจนั่นนะ จักว่าเศรษฐีบางพวกก็บ่ได้โยน แต่ว่าเขามีสิ่งหนึ่งอยู่ในใจเขา นั่นแหละ เขาก็โยนให้ พอได้พอส่ำหนึ่งก็มาปันกันกิน กลางค่ำมานี่แหละ ก็สิว่า 5 6 โมง เดี๋ยวพอจะได้หาข้าวแลงกินนี่แหละ คือผัวก็ไปหาตั๊ว จักว่าล่ะ ถ้าไปกลางคืนย้านเขาปั๊มเมียเจ้าของ เนาะ เฮ้ย ไปสิไปปั๊มเด้ ขี้ร้ายปานนั้น จั่งซั้นแหล้ว แต่ว่าสมัยนั้นก็มีพระพุทธเจ้าอยู่เด้ นั่นแหละ จนถึงที่สุด ก็พระราชาหรือกษัตริย์ในเมืองนั้นๆ กษัตริย์ในเมืองนั้น นิมนต์พุทธเจ้ามาแสดงธรรมอยู่ถึง 7 มื้อพุ้นเด้ กษัตริย์องค์นั้น นั่นอยากฟังธรรมก็อยากฟังธรรม สิไปพร้อมกันกับเมียก็ไปบ่ได้ เพราะว่ามีผ้าผืนเดียว ก็เอาแบบเก่านั่นแหละ กลางเว็นนั่นน่ะ ก็ให้เมียไปฟัง มีผ้าผืนเดียว พอได้ห่อโตไปฟังธรรมก็ฟังไป แต่ก็มานำมาบอกกัน พระสงฆ์องค์นั้นเทศน์แบบนั้น องค์นั้นเทศน์แบบนั้นแบบนั้น กลางคืนมาผู้ผัวไป จักว่าล่ะ แต่กลางคืนบ่ได้ ย้านเขาลักปั๊ม เอาความจริงเด้นี่ก็เลย ย้านเขาปั๊มเมียเจ้าของ เมียมันงาม เฮ้ย ทั้งดำ นั่นแหละ ไปจนถึงมื้อที่เจ็ด ในคืนที่เจ็ด อยากว่าไง ตัดสินใจ กูทุกข์ยากมากนี่ เพราะว่ากูบ่เคยให้ทาน ตัดสินใจได้บัดนี้ ทุกข์ยากลำบากนะ เพราะว่าบ่ได้เคยให้ทาน อิหยังก็แล้วแต่ แต่เอามื้อนี้ตัดสินใจ เริ่มคิดตั้งแต่ทุ่มหนึ่ง เริ่มคิดปฐมยาม คิด สิไปคิดฮอดเมีย โอ้ย กูจะให้อิหยังเนาะ เมียกูจะอดตายเนาะ แล้วบ่กล้าถวาย เข้าใจบ่นี่ ฮอดมัชฌิมยาม ตัดสินใจได้ครึ่งหนึ่ง กูสิถวาย ก็คิดฮอดเมียอีก นี่เป็นห่วงเมีย เห็นบ่ โอ้ สิเอาหยังเนาะ ไปใส่ขอทานเขากิน สิไปป๋าโตจังซั่นนะ ยังห่วงเมียอีก แต่ว่าสุดท้ายพุ้นล่ะ ฮอดปัจฉิมยาม อยากว่านี่ ค่อนสิแจ้ง ปัจฉิมยามเรียกว่าค่อนสิแจ้ง พวกเขาสิเข้าใจบ่เนาะ พวกบ่เข้าใจก็ซ่างมันเด้เนาะ นั่นแหละ ค่อนสิแจ้ง อ้า ตัดสินใจสุดท้ายล่ะ เป็นจั่งใดก็เป็นเลยเว้ย ก็พระราชาก็นั่งอยู่ทางใน อีกหม่องหนึ่งเขาเอาม่านกั้นไว้ กั้นไว้เด้ พับผ้าอย่างดี ตัดสินใจถวายแด่พระพุทธเจ้าเด้ซั่น เพราะถ้าถวายแล้วก็ฮ้องขึ้นสุดเสียงเลย เราชนะแล้ว เราชนะแล้วเด้ซั่น ชิตังเม ชิตังเมขึ้น กษัตริย์ก็ตกตะลึงทึ่งผืดว่า บักนั้นมันเป็นอีหยัง ไปถามมันเบิ่งก่อน มันเป็นบ้าอีหยัง มันชนะแบบใด กูเป็นกษัตริย์ กูไปรบมาเด้ล่ะ กูชนะเด้ กูจึงเอาพระศาสดานี่มาฉลองชัยโดยการทำบุญ แม่นบ่ล่ะ จั่งซั้นแหละ ก็เสนาอำมาตย์ก็ไปถาม มหาทุคตะ เจ้าชนะแบบใด ขึ้นชื่อว่าผู้ชนะแท้ คือกษัตริย์เด้ ไปรบมานี่เด้ เมื่อได้ชัยชนะขึ้นมาแล้ว จึงมาฉลองเลี้ยงพระสงฆ์องค์เจ้าได้นี่เนาะ ก็เลยถาม เราชนะแล้ว เราชนะความตระหนี่ เพิ่นก็เลยเว้าความจริงของเพิ่นเอง เมื่อปฐมยาม ข้าพเจ้า ปฐมยาม จักบ่นี่ ข้าพเจ้าต้องการสิถวายผ้า แต่ก็มีความคิดขึ้นว่า ถ้าบ่มีผ้านุ่ง เมียก็สิบ่ได้กินข้าว ก็เลยมีความตระหนี่ถี่เหนียวอยู่ ก็อดกลั้นไว้ ฟังธรรมไปจนถึงมัชฌิมยาม หมายถึงเที่ยงคืน อยากว่าล่ะ ก็ตัดสินใจสิถวายอีก ก็กลับขึ้นมาคิดถึงตัวเองตลอด ทั้งพร้อมภรรยาของข้าพเจ้าเอง ภรรยาเจ้างามปานนั้นบ่วะ อันนี้แทรกแซงแซวเพิ่นซื่อๆดอก โอ้ย ก็ดำๆมันแหละ คือเพิ่นก็สิงามเพิ่นตัว เพิ่นว่า โอ้ย สวยดุจดังนางฟ้า นี่ว่าไปแล้ว จั่งซั้นแหละ จนถึงที่สุดท้ายแล้ว ตัดสินใจว่า ข้าพเจ้าเกิดมาเป็นคนทุกข์คนยาก มีความลำบากขนาดนี้ ต้องขอทานกินทั้งสองผัวเมีย ทั้งๆที่มีผ้าแค่ผืนเดียว ตอนกลางวันให้เอาผ้าให้เมียนี่ไปหาขอทานมาพอได้ปันกันกิน ตอนกลางคืน ก่อนที่สิค่ำนี่แหละ ผู้ข้าก็เป็นผู้ไปขอมาเองนั่นนะ เมื่อกษัตริย์ได้ยินได้ฟังก็เลยประทานผ้าให้ จักว่า ผ้านี่ถวายพุทธเจ้าแล้วเด้ กษัตริย์ โอ้ ก็น่าเห็นใจมันเด้นะ เลยประทานผ้าให้สองผืน เอานี่ ทั้งผัวทั้งเมียพวกเจ้าพากันใส่แล้วก็ไปหาขอทานเขากินพร้อมกันนั่นแหละ ซั่น สุดท้ายก็ถวายพุทธเจ้าอีก นี่จักบ่ล่ะ จนถึงผ้า 18 คู่พุ้นเด้ ให้เท่าใดก็ถวายเท่านั้น ถวายไป ถวายไป ถวายเรื่อยๆ เรื่อยๆ ผ้านี่ก็เป็นราคาที่สูงขึ้น สูงขึ้น ถึง 100,000 กหาปณะ ก็ยังบ่เอา เห็นบ่ ถวายพุทธเจ้าทั้งเบิด แล้วก็ถวายมาอีก ก็เลยขอเอาผ้าธรรมดา เดี๋ยวก็เอาผ้าธรรมดาเนี่ย ว่าไว้จะใส่กับผัวกับเมีย แต่พวกกษัตริย์ก็เลยเห็นความสำคัญ มันก็บ่แม่นคนสิลักขี้โลภอีหยังเด้นะ เลยตั้งให้มาเป็นอันนักปราชญ์ มาสอนธรรม เห็นว่า แล้วก็มอบไอ้ค่าส่วยสมบัติให้ถึง 16 ตำบลพุ้นเด้ เอาเจ้าไปเก็บส่วยเอาเองเด้อกับเมียเจ้า ต่อไปนี่เจ้าเป็นเศรษฐีนะ แล้วก็เจ้าก็มาเป็นนักปราชญ์บัณฑิตสอนธรรมะอยู่นี่นะ จั่งซั้นแหละ ความเป็นมา อย่างหนึ่งคือการทานบ่ได้จำเพาะเจาะจง ที่เฮาเน้นที่เว้าเรื่องแม่ประชาบดีโคตมีเพิ่นจำเพาะเจาะจง อานิสงส์มันก็ถ้าสิพูดถึงแล้ว ให้ทานพุทธเจ้าแม้น 100 ครั้ง เข้าใจบ่นี่ สู้ให้ทานกับหมู่สงฆ์แม้เพียงครั้งเดียวไม่ได้ นั่นแหละ ให้ทานพระพุทธเจ้าแม้น 100 ครั้ง สู้ให้ทานกับหมู่พระสงฆ์แม้เพียงครั้งเดียวไม่ได้ เพราะบ่ได้เจาะจง นั่นแหละ อานิสงส์มันก็บ่มีประมาณนั่นแหละ มันหลายโพดดอก ถ้าสิเว้าเรื่องอานิสงส์ เฮาหังบ่ให้เอาดอก ไปนิพพานแม่งโลด จักบ่ มันทุกข์มันยากเนาะ มันหลายโพด ถ้าสิเว้ามานี่ เดี๋ยวสิว่าเฮาล่อเอานั่นเอานี่อีก แต่เอามาให้กูเอาแม่งเบิดแหละ เนาะ จั่งซี้ เงินก็เอา ทองก็เอา เพชรก็เอา ของอิหยังก็ได้ แล้วแต่ว่าตามมันเป็นราคา เอามาใช้ประโยชน์ได้ เอาแม่งเบิดนั่นแหละ เนาะ จั่งซี้ เอาทุกอย่าง ยกเว้นปืนกับระเบิด แนวยาพิษมื้อนี้บ่เอาเด้ จั่งซั้นแล้ว นั่นแหละครับ พูดถึงอานิสงส์ของการให้ทาน ให้ทานพระพุทธเจ้าแม้ 100 ครั้ง อยากว่า ก็ไม่อาจสามารถทานให้แด่หมู่พระสงฆ์แม้เพียงครั้งเดียว แต่ว่าละบาดนี่ จั่งซั้นแหละ เว้าเรื่องทาน อันนี้บ่ทันได้เว้าเรื่องแผ่เมตตา บ่ทันเว้าเรื่องศีล บ่ทันได้เว้าเรื่องแนวอื่นเด้ เดี๋ยวเรื่องทานก่อน มันก็สิน้อมเข้าไปสู่ศีล มันก็สิน้อมเข้าไปสู่การแผ่เมตตา แล้วมันก็สิน้อมเข้าไปสู่ แม้นสิให้ทานกับหมู่สงฆ์ 100 ครั้งก็ช่าง สู้อานิสงส์แห่งการรักษาศีลไม่ได้แม้เพียงครั้งเดียวอีก การรักษาศีลแม้น 100 ครั้งก็ช่าง บริสุทธิ์ 100 ครั้งก็ช่าง ในวัน 100 วันก็ตาม สู้อานิสงส์แห่งการแผ่เมตตาแม้เพียงครั้งเดียวไม่ได้อีก เข้าใจว่าล่ะ แม้นอานิสงส์การแผ่เมตตาแม้น 100 ครั้งก็ช่าง สู้อานิสงส์ของการเห็นอนิจจัง เห็นอนิจจลักขณสัญญาแม้เพียงครั้งเดียวไม่ได้อีก เห็นอนิจจัง เห็นทุกขัง เห็นอนัตตานั่นเอง นั่น หม่องนี้มันเป็นหม่องปล่อยวางแล้วเด้นี่ จักว่าล่ะ นั่นแหละ เว้าได้คือกันนั่นแหละ บ่ค่อยเว้า มีแต่อยู่ในหูดังโลด ตายเลยไปนิพพานยามนั้นโลด บ่ค่อยเว้า อันนี้จั่งซี้ เว้าได้คือกันนั่นแหละ เว้าได้กว่าอีก นั่นแหละ ว่าเฮาเน้นอยู่ในนี่ ภิกษุสงฆ์บวชเข้ามาแล้ว บ่มีงานนิมนต์ไปหั่นไปนี่ บ่ให้ไปรับเงินและทอง บ่ได้สนใจกับเรื่องซอง เรื่องค่าจ้างรางวัล บ่มี เข้าใจบ่ล่ะ อีอันเดียว ควบคุมลมหายใจตัวเองมันได้เถอะนะ เฮาเน้นหม่องบ่กลับมาเกิดอย่างเดียว จั่งว่าผู้ใดคิดว่าสิมาบวชอยู่นี่แล้วสิได้เงิน สิได้ซองหลายๆ สิ อันได้งานนิมนต์หลายๆ อย่ามาคิดเด้ บ่มี มันบ่ไปไส แล้วแต่ไผสิว่าจั่งใด แล้วแต่เธอเนาะ นั่นแหละ งานนิมนต์ไสก็บ่ไป ขี้คร้านเนาะ แท็กซี่ ผู้ใดอยากเห็นก็มาหาอยู่นี่ก็เห็นโลดเด้ล่ะเนาะ ก็มาตามเวลามันนะเนาะ ตอนเช้ามานี่ฮอดเที่ยงก็เห็น จากบ่าย 2 3 บ่าย 3 มาก็เห็น จั่งซั้นตั๊ว แต่ไปทางอื่นเด้ คนอื่นเขาตั้งใจมาเพียงได้เห็นในเพียงครั้งเดียวเขาก็พอใจแล้ว ก็นั่งอยู่นี่แหละ เลยบ่ไป ขี้คร้าน อย่างนั้นคือขี้คร้าน รู้จักขี้คร้านบ่ ขี้คร้านแปลว่าขี้เกียจไปเนาะ ไปก็ไปพอส่ำนั้น บ่เห็นว่ามันสิพอปานใดดอกเนาะ จั่งซั้นแหล้ว สิเว้าเรื่องผ้าป่าโบราณก็เว้าไปแล้ว เว้าเรื่องผ้ากฐินก็เว้า มันบ่ได้เกี่ยวกับเงินนะ เฮา แม่นคนให้ทานมา ถ้าว่าเป็นเงินจั่งซี้ ตั้งแต่บาทหนึ่งนี่ก็เอาละ รู้จักบ่ล่ะ คนมันสิอยู่ที่การบ่หวงแหน การบ่เป็นเจ้าของ การให้ทานน่ะ คือเห็นความตระหนี่ถี่เหนี่ยวเจ้าของ แล้วก็วางขาดออกจากความเป็นเจ้าของ เจ้าของทาน แล้วก็ทานแล้วบ่ต้องขอ บ่หวังผลในทาน บ่มีจิตผูกพันในผลของทาน บ่มีการสั่งสมเพื่อความอยากได้หยังเป็นหยังอีก ทานนี่มีจุดหมายสูงสุดคือเป็นเหตุเป็นปัจจัยให้ถึงพระนิพพานในชาติปัจจุบันเท่านั้น เท่านี้หนึ่งเด้ บ่ได้ว่าสิไปเป็นหยังเด้ ถ้าชาตินี้เฮ็ดบ่ดีแล้ว ชาติหน้ามึงสิเอาหยังมาดี ภาษาเว้าเอาซื่อๆ พวกอธิษฐานขอนั่นขอนี่ เป็นนั่นเป็นนี่ แม่นบ่ล่ะ ขอให้พบเมืองแก้ว ขอแคล้วบ่วงมาร ขอให้พบพระศรีอารย์ในอนาคตกาลโน้นเทอญเนี่ย บางคนก็ไปฟังคาถาพัน ฟังทีเดียวสิได้ไปพ้อพระพุทธเจ้าศรีอริยะเนาะ ไปเป็นหินนะแม่ มึงดูมึงสิเฮ็ดจั่งใด อายุยืนปานนั้น อายุถึง 80,000 ปีพุ้นเด้ เนาะ โอ้ย จักเนาะกับไผดอก บ่เห็นนำ ไปเป็นฮีน ไปเป็นหมา ไปเป็นไส้เดือน ไปเป็นไก่ เป็นกบ เป็นเขียด เอาแม่ ไปเป็นงูบ่ แม่นบ่ล่ะ ซั่นตั๊ว ถ้าปัจจุบันนี่ดีแล้ว อนาคตบ่ต้องไปคำนึงถึงมันเลย เฮาสิเอาดับในปัจจุบัน คนตั้งหวังไว้สูงสุด มันก็ตกค้างสูงพุ้นตั๊ว แต่มันสิค้างก็ดี แม่นบ่ล่ะ ห่วย พบพระศรีอาน พบตอนอยู่อนาคามีโลด สิบ่ดีกว่าบ่วะ แม่นบ่ นั่นแหล้ว จั่งว่าคนตายในลมหายใจ มันบ่ได้ลงมาอีก เพิ่นเทศนาเทื่อเดียว บรรลุอรหันต์เลย บรรลุแม่งอยู่เทิงอนาคามีพุ้นตั๊วเนาะ เอาว่าจั่งซี้มึง บรรลุแม่งตอนนี้โลด บ่หยัง เอาอีหยังฮอดพุ้น กูบ่เอาเด้อว่างั้น นั่นแหละ เฮาหวังไว้สูง หมายถึงพระนิพพาน แล้วเฮาก็ถิ่มความหวัง แล้วเฮาก็อยู่ในฮูดังเฮา อยู่ในปัจจุบันนี้เอง อยู่จั่งซี้แหละ จะไปเป็นหยังหรือบ่เป็นหยังก็ช่างมัน จักว่าล่ะ มันตั้งไว้บั้งพุ้นแล้ว มันกับบั้งไฟ แต่มันสุดมือหม่องใด มันก็คือไปสุดสูงอยู่ตั๊วเนาะ แม่นบ่ล่ะ โอ้ ฮู้จักมื้อบ่เนาะ บัดนี้คนภาคกลาง ตัดสินเขาฮู้จักมื้อบ่เจ้าว่า เบิดมือหม่องใด มันก็ตกลงมาเอง บ่จักก็ซ่างมันก็ดอก เสียใจด้วยพวกเจ้านั่นเนาะ ผู้ใดบอกเจ้าเกิดมาอาภัพ ฟังบ่ออกหลายภาษาเนาะ เหนือเฮาก็ฟังได้ ใต้เฮาก็ฟังได้ แม่นบ่ล่ะ เฮาได้เปรียบเด้ เฮาได้หลายภาษา แม่นบ่ จั่งซั้นแหล้ว พวกเจ้าบ่ได้ฮู้จัก บ่จักมื้อบ่ มื้อนี่เป็นภาษาเก่าโบราณเด้ มื้อแปลว่าดำเด้ มื้อนี่แปลว่าถ่านเด้ ซุมื้อนี้เขาคือเอิ้นถ่านเนาะ จั่งซั้นแหล้ว พูดถึงผ้าป่าโบราณเด้อ เฮาบ่ได้จำเพาะเจาะจงกับภิกษุสงฆ์องค์ใดองค์หนึ่ง เฮาบ่ได้เฮ็ดเป็นปาฏิบุคคลิกทาน บ่เจาะจงเฉพาะ เฮานี่ให้ทานโดยสงฆ์องค์ใดองค์หนึ่งเข้าไปนั่น เพิ่นถือเอาแล้วก็เป็นอันว่าสำเร็จทานของเฮาแล้ว พู้นพากันเอาไปขึ้น พาดไปตามภูเขา ตามทาง ตามกกไม้ ตามขอนไม้พวกนั้นแหละ เฮ็ดไป นี่คือการ หนึ่ง เฮาต้องเป็นประธานแห่งตนเอง ใจเป็นใหญ่ ใจเป็นประธาน คือบ่เอาเจ้าของเป็นประธาน แม่นบ่ และการให้ทานจึงมีผลมาก อานิสงส์มาก เป็นจั่งซั้น เหมือนกับเรื่องของพระนางวัชชาวดีโคตมี เพิ่นทานให้ลูกเพิ่นเนี่ย มันเป็นปาฏิบุคคลิกทานเด้ ทานให้พระพุทธเจ้าก็ว่ามีอานิสงส์สูงขนาดแล้วแม่นบ่ ก็อานิสงส์ใหญ่ขนาดนั้น แต่ว่าหังบ่สุดเหมือนกับทานให้หมู่พระสงฆ์ นั่นแหละ จั่งซั้น ทานให้หมู่สงฆ์โดยบ่จำเพาะเจาะจง มีอานิสงส์มากยิ่งกว่าทานให้พระพุทธเจ้าแม้ 100 ครั้ง นั่น จั่งซั้นแล้ว บ่ให้มาจำเพาะเจาะจง คือคนเฮ็ดกฐินนั่นแหละ สิให้แต่เจ้าอาวาสเนาะ มันจำเพาะเจาะจงเด้ แม่นบ่ล่ะ แต่ถ้าว่าสมัยตะกี้เขาเจ้าก็จับสลาก แม่นบ่ จับสลาก พระเรวตะบอกมันเป็นผู้เลิศในข้างจับสลากอิหยังนั่นล่ะ โอ้ย ลืมชื่อแล้วละ อันจั่งซั้นก็เลยใส่ชื่อผู้นั้นผิด ผู้นั้นถูก อันลืมพระองค์หนึ่งซะ จับสลากอันนั้น เดี๋ยวเขาเจ้าก็เบิ่งโดยดุลยพินิจของว่าพระองค์นั้นขาด สมควรเปลี่ยนแล้ว เขาเจ้าก็หยิบแล้วเรียบร้อย ยอมยังเรียบร้อยแล้ว ก็มอบให้พระองค์นั้น พระองค์นั้นก็เอาไปกานกฐินเอาเอง ไปอธิษฐานใส่เอาเอง แม่นบ่ล่ะ ก็จั่งซั้น อันซุมื้อนี้จักแม่นหยัง เจ้าอาวาสมันบ่มีหม่องสิใส่สิไว้แล้วเด้ แต่มันบ่เอาไปขายเนาะ ส่วนมากมันจะเป็นจั่งซั้นเด้ พวกบ่ฝึกหัดปฏิบัติภาวนาเนาะ เพิ่นเลือกผ้าดีๆมา ซุมื้อนี้มีแต่กสิณครบสูตรเลย บ่ได้ย้อม บ่ได้ซัก บ่ได้ตัด บ่ได้เย็บเนาะ ก็บ่เป็นหยังดอก ครบก็ครบ มันก็มีอยู่ในพระวินัยอยู่ ก็บ่เป็นหยังดอก แต่ว่าถ้าสิว่าเอาตามพุทธกาลโบราณแท้ๆ เริ่มเฮ็ดผ้าผืนแรกน่ะ ปู๊น พระพุทธเจ้าเป็นผู้แหย่เข็ม สนเข็มเนี่ย จั่งซี้ ตามันดีอยู่ พระอานนท์เป็นผู้ออกแบบ เพราะว่าพระพุทธเจ้าพาขึ้นไปเบิ่ง พู้นขึ้นไปเทิงเขาคิชฌกูฏ อานนท์นั่นเลยหยิบผ้าแบบนั้นเลย คือไฮ่นาพวกชาวมคธนี่นะ พระอานนท์ก็จื่อได้ตัวบัดนี้ โอ้ เฮ็ดแบบนี้บ่ เออ แบบนี้ละ กว้างยาวเท่าใด เท่านั้นศอก เท่านี้ศอก ก็ว่าไป เดี๋ยวก็มาเทียบใส่คืบพระสุคตนะ รู้จักพระสุคตบ่ ผู้คนซุมื้อนี้เนาะ พระพุทธเจ้านั่นแหละ คืบนี่ คืบของเพิ่นมันสี่เด้ บาดแขนหนึ่งเฮามันเด้ บ่ธรรมดาเด้ เฮาก็เลยว่าศอกหนึ่ง คืบเพิ่นนี่ ก็เลยว่าคือพระสุคตก็คือศอกหนึ่งนั่นเอง จักบ่ล่ะ ตะกี้เพิ่นก็บ่ได้คือเฮานะ ตำราก็ว่า 16 ศอกมั่ง 18 ศอกมั่งเนาะ เท่าใดก็ซ่างดอก มันเป็นเรือนร่างกาย เผาถิ่มนั่นล่ะ เท่าใดศอกก็เลย แม่นบ่ เผาแล้ว พวกเฮาก็สิเผาคือกัน บ่ต้องไปอันในรูปร่างลักษณะท่าทางดอก พุทธเจ้าก็คือพระธรรมนั่นแหละ จั่งสิแม่น นั่นเป็นร่างกาย เป็นกระบอกเสียงซื่อๆ บ่ต้องไปเถียงกันดอก เรื่องเพิ่นเป็นรูปร่างลักษณะหน้าตาแบบใดก็ดีเนาะ เอาแต่ว่าเพิ่นหล่อก็พอ นั่นแหล้ว หล่อคือเฮานี่แหละ เนาะ แท็กซี่ มึงบ่ยองกูเบิ่งแหน่ กูด่ามึง นั่นแหละ เอาเป็นว่า คำว่ากามคุณ ใส่รูปร่างหน้าตา ในการดึงคนเข้ามาฟังธรรม ในการเพื่อให้เกิดเสน่หา แต่ว่าสิเอาธรรมะนั้นคืนให้ นี่เรียกว่ากามคุณโดยรูป โดยรส โดยกลิ่น โดยเสียง จักบ่นี่ ทุกอย่างเพิ่นสินำเข้ามาเพื่อให้เกิดคุณทั้งเบิดเด้ สำหรับพระพุทธเจ้า รูปร่างหน้าตาก็บ่คือหมู่ หล่อกว่าหมู่เบิดอีก หูก็ยาวเป็นที่ดึงดูด หูเพิ่นยาวตกเพียงกันกับคาง แต่ใบหูเพิ่นก็สามารถพัดวีได้อีก คือหูงัวหูควายนี่แหม เวลามันไล่หินนะ อยากว่าล่ะ แบบนั้น ลิ้นของเพิ่นก็เลียได้รองหน้าผากจนถึงคาง รอบหน้าพอดี แล้วก็แยงเข้าไปในหูได้ จั่งซี้นะ จั่งซั้นแหละ คือถึงจะต้องมีอิหยังที่เป็นเครื่องทึ่ง เพื่อดึงดูดคนเข้ามาโดยเสน่หาก่อน แต่ว่าก็นำนั่นแหละ นำอันสิ่งที่มันเป็นกามราคะนั่นแหละ แต่ว่าสินำธรรมะเข้าสู่บุคคลที่เข้ามาหาเพิ่นเด้ โอ้ มันบ่ธรรมดาเด้ ว่าแต่คนเห็นของเพิ่นถูกปิดกั้นไว้แต่ในวังเนาะ พ่อเพิ่นหวง พ่อเพิ่นบ่อยากให้ไปทางใด หาลางคนกินข้าวจ้ำป่นยัดใส่ตาเจ้าของพุ้นเด้ เพิ่นลอง อยากว่าล่ะ หรือว่ากินข้าวเช้าอยู่นี่ จ้ำป่นเป๊ะๆ วันนี้ พอแต่เห็นอ้าปาก น้ำลายเหงื่อหยดๆ ออก อยากว่าล่ะ ยัดกับข้าวใส่ตาเจ้าของมั่ง เพิ่นเฮ็ดหลงใหลเด้ มันบ่ธรรมดาเด้ ยัดใส่ตาเจ้าของ ปานนั้นก็ยังบ่แสบอยู่ ปากก็ย่ำอยู่ แต่ว่ากุมบืนใส่ตาก็มี บางคนก็ยัดใส่หู บางคนก็ อัน ยัดใส่หูดังมันนี่ก็มีเด้ อันเป็นเรื่องจริงเด้ แบบนี้สิมีอยู่สององค์ แบบคนหลงใหลในรูปร่างเพิ่นน่ะ องค์หนึ่งคือพระกัจจายนะ อยากว่าล่ะ ที่มีตำราว่าเพิ่นสาปตัวเองนี่เป็นพระอ้วนๆ นะ เป็นพระสังกัจจายน์นั่นนะ อยากว่าล่ะ โอ้ย บ่แม่นดอก คนละองค์ เพิ่นบ่สาปเจ้าของอ้วนดอก แต่ว่ามันก็มีตำราแทรกซ้อนมา เพิ่นอธิษฐานนี่เพิ่นอ้วนจั่งซั้นจั่งซี้นะ ขนาดผู้ชายก็ยังมักแหม โอ้ย แต่กูเป็นผู้หญิง กูสิเอาผู้นี้แหละเป็นผัว ว่าซั้น เลยเกิดกลายว่าเป็นผู้หญิงอีหลี นั่น โดยอำนาจของเพิ่นเอง โดยบุญของเพิ่นเองแล้ว ตอนเป็นผู้ชายได้ลูกสองคนกับเมียน่ะ เพิ่นพากันไปอาบน้ำที่ พระกัจจายนะเพิ่นก็เที่ยวธุดงค์มาพักหนึ่ง เดี๋ยวเห็นอีกอยู่ฝั่งฟากหนึ่งของห้วยนั่น แต่ทางนี้ก็หลงใหลใฝ่ฝันอยากได้เพิ่นเป็นผัว ที่เจ้าของเป็นผู้ชายแท้ๆ ก็ยังมัก อยากว่าล่ะ มันร่างกายเกิดกลายเป็นผู้หญิงที่ แต่ก็บอกคนใช้คนสนิทเอาไว้ในเด้อเนี่ย เว้าเรื่องราวต่างๆ ปุ๊บๆ หนีไปอยู่เมืองอื่น ก็ไปได้ผัวบัดนี้ ตะกี้ได้เมีย บัดนี้ได้ผัว คนผู้เดียวนั่นล่ะ ร่างกายมันกลายเป็นผู้หญิงเด้อ ก็ไปได้ลูกสองคนอยู่พุ้น จนกาลเวลานานไป ลูกก็จนใหญ่แล้ว เพิ่นจึงเดินทางไปเมืองนั้น เมื่อเดินทางไปเมืองนั้นก็จั่งให้คนทาสนี่ คนใช้นี่ เว้าเรื่องราวให้ฟังเบิดทุกอัน ทำความเข้าใจกันแล้ว กับผัวเพิ่นนี่ อยากว่านี่ เว้าเรื่องราวให้กันฟัง แต่ผู้หญิงเว้า ผู้เมียเว้า ตะกี้เป็นผู้ชายคือกัน เว้ามันบ่เข้าใจเด้ ก็มันเห็นผู้หญิงอยู่นี่ เห็นบ่ล่ะ ก็เลยคนใส่เว้าเรื่องราวต่างๆ ก็เลย ถ้าบ่ซั่น ถ้าบ่เชื่อก็พาเขาไปขอขมากับพระกัจจายนะดู เลยไป พอแต่ได้กล่าวคำขอขมาต่างๆ พระกัจจายนะก็ว่า โทษนั้นจงไม่มีแก่เธอ นั่น ร่างก็เกิดกลายเป็นผู้ชายคือเก่า ก็เลยเห็นโทษ เห็นโทษ ก็เลยขอบวชนำเพิ่น นั่น บวชแล้วก็บรรลุอรหันต์อยู่ดอก เมื่อบรรลุแล้ว พวกหมู่ภิกษุทั้งหลายก็ล้อเลียนเด้อซั่น สมัยอันเป็นผู้ชายน่ะ ได้ลูกสองคนกับเมียนั่น กับสมัยเป็นผู้หญิงที่ได้ลูกสองคนคือกันนั่น ตอนใดฮักลูกหลายกว่ากันนะ ตอนเป็นผู้หญิงนั่นแหละ เพราะว่าหยัง ผู้หญิงมันได้อุ้มท้องเด้เนาะ มันจู้จี้จุกจิกกว่ากันดี มันได้ประคบประหงมประคองกว่ากัน แม่นบ่ล่ะ กินนั่นกินนี่ก็ได้ ย้านแต่ผิด ย้านแต่บ่มีน้ำนมให้ลูก คือ โอ้ บ่ต่างกันดอก คือกันนั่นแหละ กินก็กินปลาค่อแหน่ ปลาเข็งแหน่ กินแนวอื่นก็ได้ เดี๋ยวก็ผิดผักคะอีก ตายซะแงกๆ เขาอีกเนาะ เห็นบ่ จั่งซี้ สมัยตะกี้ เมื่อเดี๋ยวนี้ก็ลองเบิ่งแหน่ เป็นคือกันเด้ล่ะ กินทอดไข่ใส่ผักคะ พู้นก็ทอดอยู่เฮือนหลังที่ห้า ทั้งที่ถืกกินสบอยไปแล้วก็มี กินผิด บางพวกก็จี่กระเทียมแล้วกินกับข้าวกับเกลือเนาะ นั่นแล้ว ยาก เอาอีกหลายๆ โลด อันพวกว่าออกลูกจั่งใด กูบ่เอาอีกแล้ว กูบ่เอาอีกแล้ว ได้ลูก 15 คนพุ้น จั่งซั่นแล้ว มันคือแม่ย่าเฒ่าเฮา แม่ย่าแพง โลหิตดี ลูก 16 คนพุ้นเนาะ แต่ว่าบ่ได้เห็นตอนมันออกดอก เพราะว่ามันเป็นรุ่นใดแล้วบุ มีแต่ถามเป็นเด็กน้อย เจ้าคือได้ลูกหลายแท้แม่ เอิ้นอีแม่เด้ ไผก็เอิ้นอีแม่ไปเบิดนั่นแหละตะกี้ ได้ตั้ง 16 คน เจ้าคืออันเลี้ยงได้ เจ้าคือหีเขี้ยวแท้ก็ว่าเด้ เพิ่นบ่มีแนวเว้า เพิ่นหัวอย่างเดียว โอ้ย กูจะเป็นยอมบักกะนีที่ว่าไปเลยคือ เพิ่นก็อธิบายเด้ เอ้า ตะกี้บ่มียาคุม แบบบ่แม่นดอกเจ้าหีเขี้ยวว่า แนวนี้ก็ว่า จั่งซั่นแหละ มักซื่นมากอกเบิดอยู่ดี ฮอดพวกฟังอยู่ทางนอกพุ้นเนาะ แต่เว้าแนวจั่งซี้ แต่ว่าลู่ลมจั่งซี้งกงากงกงากเข้า มันจั่งสินอนหลับปะเฮาเนาะ แต่เว้านิทานเนี่ย โอ้ย ซื่นมากอกไผก็เลย เนาะ จั่งซั่นแล้ว เอา สัพพะทาน